กะสบายดีจ้า สบายดีพี่น้อง มาหัว หัวแบบน้ำ เป็นหยัง เป็นหยังกัน อิหยังกันพี่น้อง เป็นหยัง อิหยังกันตะเลอะ ผู้ใดมาก็จอดอยู่แต่น้ำนั่น เหรอ ผู้ใดโตนน้ำ พี่น้อง ผู้ใดเห็นหยังจ้า ผู้ใดเห็นหยังจ้า ใครเห็นอะไรบ้าง อยู่ในน้ำ เห็นอะไรบ้าง เห็นหยังพี่น้อง เห็นหยัง โอ้ย โอ้ย นางเฒ่าฮ้อนแดดก็เลย อยากอาบน้ำก็บ่บอก เห็นบ่พี่น้อง นางฮ้อน สบายดีพี่น้อง ไปเอิ้น เอิ้นลุงแสง มันบ่แม่นโตน้อยๆ จักสิมาหามกันสองสามคน งัวซีมอนพี่น้อง งัวซีมอนมันฮ้อนน้ำ โอ้ย มันฮ้อนแดด เลยแม่บน้ำกูฉูด บ่มีเวียกหาเรื่องแต่อยู่งวดลงน้ำพี่น้องเอ้ย ลุง ที่จริงนะ ซ้ำนี่มันก็ขึ้นได้ นี่นะ ถ้ามันสิขึ้นนั่น บ่ มันงวดเฒ่า มันบ่ได้แฮง คาดนั่นนี่พูดมันคาอยู่ ไปแก้ล่างมา เออ เพิ่นลงกินน้ำนะเนาะ มันลงกินน้ำในหั่นแล้วมันชันแล้วมันถอยขึ้นบ่ได้ มันล่ม มันทรงโตบ่อยู่บาดนี้ และมันอยู่หั่นแล้วก็ดึง เจ้าดึงมาพี่บ่ ย่างมาบ่ ใครมาเห็น มันล่มบ่ เมื่อกี้เจ้าคือบ่เอิ้น เจ้าก็ขี่รถไกล มันขี้ตมมันล่มนะนี่พี่น้องเอ้ย เจ้าอยู่ มันคือบ่ลุกนี่นะ มันเฒ่า โอ้ยคักเนาะ เดี๋ยวเบิ่งอยู่ ไปเฉย แนมหาอยู่ปลายไม้ ผมว่าจะได้แนมมานี่นี่ โอ้ย เลยว่าบักมอนมาเอิ้นจะไปจูงงัวขึ้นแต่น้อง ขี่รถ จะเป็นอะไรนาง เดี๋ยวน้องปลี มันอยากสั่นๆ ได้พอจังสิเหลือมันเฒ่าแน่แล้ว ตกกระจาย มันหนาวเลย หาไม้มาสอด หนาวแล้วนี่ จนมันนอนเนี่ย งัวบ้านใดสิมาแมบน้ำ เชือกสายพานก็ได้ไม้ต้องสอดท้องแล้วก็ไม้หามเอา แบกจะบ้าขึ้น อีหลีได้ อยู่คนละข้าง เซาะข้างละสองคนนี่ เบิ่งสิเอาขึ้นจากน้ำพี่น้อง ที่จริงซ้ำนี่มันก็ขึ้นได้ ถ้างัวปกตินะ เฒ่าแฮงแล้ว งัวปกติซ้ำนี่มันก็ขึ้นได้ อันนี้นะ มันบ่มีแฮงสิลุกแล้วนี่นั่น มันเป็นไข้สั่นบ่นี่ มันก็สั่นล้วน ๆ ซิมอนจนเอารถมาแก่นะ ตกใจ เออ พ่อดึงเขา ลุก ลุก บ่หนาวบ่นาง เบิ่งพิธีเอาขึ้นมาทีนี้ เย็นดี ตาพ่อแห้งงัวจะเพิ่มนะ ลุกมา ลงอันนี้ ลงอันนี้ มึงจะให้เล่น ลุก ลุก เอา เดี๋ยวพ่อหน่อย พ่อไปทางก่อน นี่คนเอาขึ้น ขาดลมไปเลยบาด เอามายกใส่คอก่อนนี่ ยกใส่หัวก่อน คือกระสอบเข่าดิมึงดู ลุก มันลุกบ่ได้ ถ้ามันจั่งแล้วนะ มันจ่องแล้ว มึงลุกวะ กูว่ากูย่อ เออ มัน จะให้กูย่อมึงเนาะ ลุกขึ้น ยืน ยืน ลุกยืนอีหลีดีกว่า บักมอนไปดึงนะพ่อ เออ ยกขายืนก่อน นางกระสอบบ่ได้เด้อ จับกล้องอย่างน้อย พี่น้องบ่ได้เห็น บ่ได้เบิ่งนำ เออ มีแฮงแน่ น้ำ น้ำเด้อ ช่างกันไป ลุกเลย ไป จบลุงเล็ก ไป จนบ่มีแฮงสิ เออ นั่นดิ ใส่รถ ไปแล้ว เมือแล้ว บัดนี้ หามันสิได้ย่าง เมือบ่ขึ้นดอกรถมึงนั่น มีแต่ป้องเมือบัดนี้ เอารถมาแก้เอาอย่างดี บ่อยากขี่รถ นี่ เอา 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 เอารถมา เอา อยู่ทางเมือ บ่ได้มันนี่เลยนี่ มอนมาป้องมันมา เอารถมาแก้เอา เพราะว่าบ่ขึ้นก็เขามัน นึกว่ามันย่างบ่ได้เด้อนี่ พู้น เฮือนมันอยู่ทางพู้น พู้น ทางมันเมือทางพู้นพี่น้อง เพิ่นไปทาง ไปเมือ ลูกเต้ามึงถ่าอยู่เฮือนพู้น เออ ฮ้อนก็บ่บอก เพิ่นลงไปกินน้ำแล้วเพิ่นสิตก แล้วขึ้นบ่ได้ มันล่มหั่นเด้ น้ำมันล่ม น้ำก็ได้อุกลวกอยู่ สูบ่ได้หาตักน้ำไว้มันกินบ่แต่ละมื้อนะ เออ เบิ่งในย่างก็สิบ่มีแฮงแล้ว น้องก็ใกล้ในบ้านแล้วพี่น้องเอ้ย ก็บ่ไกลจากบ้านปานใดดอก เมือเอารถอย่างดี บ่ขี่รถ กะว่าสิได้เฮ็ดฟูดแม่นบ่ ฮะ เพิ่น หมอนี่ กะสิซอยจุ โอ้ย กะสิซอยจุงัวเฒ่า พากันเอารถมาพี่น้อง เขาเจ้าเห็นเนาะ เจ้าของหนองเขาเห็นนะพี่น้อง แล้วเขาไปบอก เตรียมนะแม่นางอันนี้ ไปเตรียมผ้าเตรียมกระโตก เพิ่นมันบ่มีแฮงบีน มันขี้ตมลม โอ้ย งัวแต่ละมันเฒ่า แต่ละปีจะลืม ได้มาเลยได้หนังย่างง่อย ๆ ลูกมันนะตัวมันตายนะ ลูกมันบ่ เออ ได้หลายลูกแล้ว ได้หลายลูกแล้ว บักมอนก็เลยเอารถไปพี่น้องเอ้ย กะว่าสิซอยจุ เพิ่นว่ากะสิซอยจุ กะว่าสิซอยจุ บ่แล้วพาเอาขึ้นจากหนองน้ำพะย่างงก ๆ มันเบิดแฮง ให้ลุงมาซักยาให้มัน ซักยาวิตามิน อาหารนั่นมาใส่ที่นั่นขายออก เงินน้อยมาแล้วนะ บ่จักเลย ขุนมันก่อน ทอมมันก่อน ขุนมันก่อน แล้วก็ขาย ให้มันมี CPP อันเดี๋ยวๆ อาบน้ำให้มันก่อน สิต้มเต็มอยู่นะ ฉีดน้ำก่อน บักไส้ก็เลยบ่ได้ซอยจุ โอ้ย มันขะ บักไส้กับบักมอนอด ลุงบ่ใช่ซะ เออ ลุงซักยาให้เด้อนี่นะ ยาวิตามินนะมีบ่ ซักให้แหน่ หลงลงลาย บักหลงลงลาย เอาไปอาบน้ำ มันก็ได้หลายลูก แล้วสิเป็นจักลูก กูลืม ปาดโธ่ มันก็ก้อนบักแผด ก้อนบักแผด มันอายุหลายกว่าสูเด้สู สูเอื้อนป้ามันเด้อ สูจนเฒ่า เฒ่าซ้ำมันแล้วนี่ ลูกมันอันโตมันอันนั้น โอ้ย เออ มันนอนแม่น้ำมันก็หนาวพอตายแล้ว พอแล้ว อย่าไปกินให้มัน มันสีน้ำ ขี้ต้มก็สิ มันแห้งก็คั่ว เออ ใช่ ให้ลุงซักยาให้นะ ขับนก ไปเข้าคอก เข้าคอก มันลงคอกแน่นอน ไปไล่ไปเข้าคอก มันสิเข้าคอกถ่านน่ะ มึงนั่นเอาไป มันอยากไปกินอันนั้นน้ำเป็ดน่ะ เออ นั่นๆ เอาอาหารมาใส่ลุง ของข่อยนั่น ตึงตั้งขึ้นได้ เอาน้ำลงใส่มันกินแน่กว่า ของข่อยน่ะล้มนอนอยู่สองมื้อ เออ ข่อยเอาอาหารมาใส่ อันน้อยสอง นอนอยู่รอด โอ้ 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 ยายลีเลยอดซอยจุ อันนี้แม่นเก็บผัก เก็บผักอีก นี่แหละคอกงัวเพิ่น งัวเพิ่นก็เหลือประมาณ 10 โตหน่อย ๆ งัวแม่ใหญ่นี่เจ็ดโต งัวแม่ใหญ่เจ็ดโตบ่ เอาดึงไว้ ดึงไว้ เออ ใครอยู่ พ่อใหญ่ใคร เราเคยอยู่คอกงัว เราเคยเลี้ยงงัวนะพี่น้อง ก็สิแข็งแรงอยู่ดอกบาดนี้ นั่นเด้ มีแฮงเคี้ยวหญ้าเคี้ยวเหยื่อแล้วเด้ มันมาแมงไหลชนหมู่ อันนี้ได เฒ่าๆ ยังนี่ ยังมาหาไล่ตีหมู่อยู่เลย เดือนแจ้งบ่มื้อนี้น้อง เดือนเริ่มแจ้งนี่พี่น้อง มื้อตะวันเต็มดวงจ้า นะคะ ปี๊ด พ่อค้าหล่อคือมาค่ำแท้ มาเมือไวบ่นี่ ตื่นมาสิได้อัดแล้วก็ไปขายเลยเนาะ สิได้บ่ยาก มาจนค่ำมืดพี่น้องเอ้ย มีลงจักโล ลงเติมอีก 4 โล ลงเติมอีก 4 โล ลงบนบ้านครับ 4 โล ลงเติมอีก 4 โล แล้วก็ไปอัดน้ำแข็งเอง ตื่นเช้ามาแล้วก็ไป จากเมื่อก่อนใหม่ๆ ก็มาอัดอยู่พี้ ให้เขาอัดไว้ให้ มาก็คือจับไปแล้วเนาะ เมื่อก่อนมาก็คือขับรถไปเลย มาเอาถังแล้วขับรถไปเลย ช่วงนั้นมันบ่นั่น ยกมันยากอยู่ พี่น้องเอ้ย พ่อค้าขายข้าวโพด เหลือมาบ่อยนะ เจ้าคือบ่แขนบ่ห้อย มันก็ตก เหมาซอยเพิ่นนะพี่น้อง ข้าวโพดยังหลายบ่ ยังในสวนนั่น ยังหลายอยู่ พี่น้องเอ้ย เพิ่นนี่เหลือมาเดี๋ยวนี้นะ 20 ถุง สอง สี่ สอง เอาไปให้ยายถุง สี่ หก แปด 10 ถุงพู้นพี่น้องเอ้ย เหมาซอยพ่อค้าคนหล่อนี่พี่น้องเอ้ย ข้าวโพดข้าวเหนียว ข้าวโพดข้าวเหนียว ยังหลายอยู่เด้อ เพิ่นจะเอา อยู่ในสวนเพิ่นก็ยังหลายอยู่ อุดหนุนเพิ่นบ่ได้เด้อจ้าเด้อ เอาเมือก็ใส่ตู้ไว้แล้วก็ไว้อุ่นอีกมื้อ กินข้าวแล้วบ่คุณยาย ได้ยังกิน ไปหาอาบน้ำสวดมนต์นอนก่อนพี่น้องเอ้ย นางบ่กินข้าวแลงเลย มาถึงนี่สิลาพาจากนะจ๊ะ ก่อนอื่นขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังใจ ขอบคุณยายเบิดสุขุสุคน ราตรีสวัสดิ์จ้า กราบสบายดี